หลับมันก็ขีด ถ้าขีดความดันมันก็จะขึ้นนี่นะเนาะ อย่างความตุ๊กข์ของป้อของแม่นี่ก็มีสามอย่างเนี่ย นึ่ง ตุ๊กข์เพราะว่าบ่มีลูกนี่ ลูกบ่มี อันนี้ก็มีความตุ๊กข์เหมือนกั๋น เฒ่ามาแก่มา ใผจะมาเลี้ยงผ่อดูกอยนะ บางพ่องก็มีลูกนัก บ่ได้ปึงปาอาศัย อย่างตุ๊ลุงว่าเมื่อเจ๊าเนี่ยเนาะ ราธพราหมณ์ ราธพราหมณ์นี่เป๋นคนตี้มีลูกมีหลาน เปิ้นหนีละหมดว่า มีใผผ่อเฝ้าคอยดูแล มีใผมาเลี้ยงมาดู บั้นปลายสุดท้ายก็เลยไปปึงวัดนะ วัดเป๋นตี้ปึงด่านสุดท้าย ก็เลยได้ไปบวชเนี่ย ฉะนั้นตุ๊กข์มีลูกมีเต้า เฒ่าแก่แลหมอนมาก็มีใผก่อใผกอยเนาะ สอง ตุ๊กข์ เมื่อเจ๊านี่ลูกมี ตุ๊กข์ตี้นึ่ง ตุ๊กข์เพราะมีลูก สอง ตุ๊กข์เพราะลูกต๋ายเนี่ย คนเฮาเดี๋ยวนี้มันจะมีลูกนักเหมือนก่อนเนาะ แต่ก่อนนี่ลูกนี่อย่างน้อยนั้นต้องมีสามคนขึ้นไป สาม สี่ ห้า เป๋นโหลก็มีซะได้เนาะ เป๋นโหลก็มีเนี่ย เปิ้นเรียกว่าเลี้ยงหมาไว้เผื่อว้อไอ้น่ะ มีหยังก็นักไว้ก่อนนะดี เผื่อเลิกเนี่ย เผื่อเลิกเผื่อเหลือ เลี้ยงหมาไว้เผื่อว้อ หมานี่มันลูกนักเนาะ หมาน่ะ ลูกนี่ซ้ำเตอมีตังคอกนี่มีหกเจ็ดโตนะ เผื่อว้อซะเตอโตใดโตนึ่งมันเป๋นว้อไปไอ้เนาะ อย่างคนก่อนนี่เปิ้นมีลูกนักเพราะหยัง เพราะว่า เออ มีตังเจ็ดตังแปด อันตี้มันจะฮู้กุณฮู้บุญก็มีสักสองสามคน ต๋อนเดียวก็ได้ปึงกับอี่หล้าพ่อง ได้ปึงกับลูกคนก๋างพ่อง ได้ปึงกับบ่าอ้ายเก๊าพ่อง หมู่นั้นก็บ่เป๋นลายไอ้น่ะเนาะ มันตึงมีดู ลูกป้อนั้นแม่นั้นก็ เออ อี่หล้านั้นน่ะ เป๋นแฮงเหลือเปิ้นนี่น่ะ จะว่าน่ะเนาะ เอ้ย มันก็ได้ปึงเป๋นคุณเป๋นคุณนะ มันจะว่าจะเหมือนกั๋น เหมือนมือห้านิ้วน่ะ มันจะว่าเต้ากั๋นโล ซ้ำเตอก็ลูกมีตังเจ็ดตังแปด สุมาเนาะ ซ้ำเตอก็มันล้มหายต๋ายจากอุบัติเหตุสักคน ก็มันเหลือนำอยู่ เหลือนำหลายอยู่นะ เหลือนำหลายคนอยู่ ยังปอได้ว่าจะได้ปึงปาอาศัยอยู่ ก่อนนี่เป๋นอั้นแต๊นะ ศรัทธา เปิ้นมีลูกนักลูกหลายเนาะ ผ้านุ่งโคใบไปโฮงหามโฮงเฮนี่ แม่ก็ กันม่อนนั้นใหญ่มา ก็กันมันหนุ่มได้ก็เอาไว้หื้อน้องเนี่ย มันมีหรอ สมุดหนังสือก็เหมือนกั๋นน่ะเนาะ สมุดหนังสืออย่างเฮาขึ้นจั้นสอง อ้ายมันขึ้นจั้นสองละ ถ้าขึ้นจั้นสาม น้องมาขึ้นจั้นสองต่อ ก็เอากั๋นแต๊นำกั๋นได้ จนก่อนเนี่ยเปิ้นจะมากเลิงเนาะ เนาะ เออ เปิ้นจะมากเลิง แล้วหนังสือก็มันจะมีเฮนนักแต่หื้อ เดี๋ยวนี้มันต้องมีหมดอะ ศรัทธานะ มีหนังสือหนังหา อันนั้นก่อนนี่เปิ้นมีลูกนักลูกหลายเนาะ เดี๋ยวนี้ถ้ามันมีคนเดียว เออ ตุ๊กข์เพราะลูกต๋าย ต๋ายไปคนก็ปวดตั๋วปุ๊ดตี๋นปูละ มีแล้ว นี่ อันเป๋นนี่ดู ถ้าเดิมต๋ายเนาะ จะได้ เออ เป๋นอันพายุพยาธิไปเฮ ลืมอันก็ไปเป๋นเด็กแว่นกั๋น แล้วก็ทำหื้อป้อแม่ตุ๊กข์ใจ๋ทำแล้ว ศรัทธา ตุ๊กข์ตี้สามคือตุ๊กข์ลูกชั่ว นี่ ลูกตี้คบหมู่คบฝูง ลูกตี้กิ๋นกิ๋นแอ่วแอ่ว เป๋นเด็กแว่นกั๋น อันนี้ก็ป้อแม่ตุ๊กข์ใจ๋แท้เนาะ อันนี้เป๋นเกร็ดธรรมสักเล็กสักน้อย แหมกำนึ่งเปิ้นว่าอารมณ์ดีก็ยิ้ม นี่ เปิ้นว่ายิ้ม ยิ้มได้ เย็นได้ เห็นทางสร้างมิตร จิตว่าง แล้วก็สร้างความดี อันนี้ก็คืออารมณ์ดีเนาะ เออ เจ้านี่ขอโทษนะเน่อเจ้านะ เพลงตี้อันเปิ้นนั้นว่านะ เพลงตี้อันแม่หมอโรงพยาบาลล้านนา บ่ใจ้เพลงปลงเน่อ ปี้น้องบ้านแซมโทรมาว่า เออ บ่ใจ้เน่อ ตกลงเพลงปล่อยเอ้ยนะ เออ แต่กะ แต่กะ เอ้ย นี่ปี้ฮู้สองน้องฮู้นึ่ง ขอบคุณหลายๆ เน่อ ปี้หนานจากบ้านแซมเนาะ บ้านแซมป่าซางนี่นะ บ้านแซมป่าตาดเนี่ย เพลงปล่อยเน่อ ตกลงนะ บ่ใจ้ปลงนะ ไอ้นะ เออ ตกลงเข้าใจ๋ไปเองอะนะ ใครจะชิง ใครจะชังเนี่ยนะ ตี้แม่หมอน้อย โรงพยาบาลล้านนา เอา ต่อไปเอาอันนี้มาว่าก้ำนึ่งก่อนเนาะ ศรัทธาเนาะ อันนี้ลู่เอาของแม่เพ็ญขาวเตี้ยมาว่าก้ำเนาะ ทำบุญเก้าวัด เปื้อความเป๋นสิริเป๋นมงคลเนาะ บางคนก็ฮู้ก้าเก้าวัด แต่ความหมายเปิ้นมีห้อยใต้แถมหน่อยเนาะ อ้าว ทำบุญเก้าวัด มีนึ่งวัดความดี แน่ ห้อยใต้เปิ้นก็คือ เฮา เฮากึ๊ดดีหรือกึ๊ดฮ้าย นี่ อันนี้เป๋นกำห้อยต้ายเปิ้นนะ วัดความกึ๊ด วัดความกึ๊ดก่อน วัดความกึ๊ด เฮากึ๊ดดีหรือกึ๊ดฮ้าย ตึงมื้อตึงวันในจิตใจ๋เฮาอะ กึ๊ดพยาบาทมาดร้ายเปิ้นกา กึ๊ดจะเข่นฆ่าเปิ้นกา หรือว่าเฮากึ๊ดไปตางดี กึ๊ดจะจ้วยเหลือเฟื่อฟายเปิ้น หันเปิ้นตุ๊กข์ไร้เข็ญใจ๋ เฮาจะไปทำดี หรือว่าเฮากึ๊ดดี เฮาก็จะเอาอันนั้นอันนี้ไปหื้อเปิ้น เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเปิ้นนี่นะ อันนี้ก็คือว่าวัดความกึ๊ด ข้อตี้สอง วัดความดี เนี่ย ว่าเฮาเกยมีดีหรือไม่ ว่า นะ เปิ้นว่านะ ก็มีดีก่ะ ศรัทธาญาติโยม ก๋านตี้ว่าเฮานั่งฟังนี่ก็ดีแล้วเหรอ เป๋นคนดีแล้ว ก๋านว่าฟังนี่นะ เป๋นคนดี เปิ้นโทรมาก็เป๋นคนดีหมดอะ เพราะว่าเฮากึ๊ดดีทำดี เถิงจะอยู่สังคมได้ดีตวยกั๋นหมดนะ วัดความดี ข้อตี้สามนี่วัดความดัน ความดันนี่มันสูงกาว่ามันต่ำ อันนี้เฮาต้องวัดผ่อเน่อศรัทธาเน่อ ใผตี้ขี้เมาโหก้า มันนักตะงอนก้า ลองวัดผ่อความดันเน่อ ความดันต่ำ ความดันสูงก้า จะได้ก้า ความดันต่ำนี่ขึ้นยากเน่อ ความดันสูงนี่เปิ้นเอาลงง่ายนะ เปิ้นว่านะ ความดันนี่มันปกตินะ สำเตอมันก็สูง มันก็ต่ำ เนี่ย เป๋นธรรมดา วัดความดัน แล้วก็ข้อตี้สี่ วัดความจ๋ำ โอ้ ความจ๋ำนี่สัญญาไม่แน่นอน ความจ๋ำนี่มันก็เลือนไปเหมือนกั๋นนะศรัทธา มีความเลือนไปเหมือนกั๋น เสื่อมไป เรียกว่าสมองมันฝ่อลอ สมองมันจะบ่ติ๋มนะ มันฝ่อ มันก็จะมีความจ๋ำเลอะเลือนไป อัลไซเมอร์พ่องเอ้ยนะ กันมอง 50 60 ไปนี่ก็ลืมละ ได้หน้าลืมหลัง ได้หลังลืมหน้าไปนะ เปิ้นว่าความจ๋ำ ตึงวันนี้มันจ๋ำได้ดีหรือไม่ นี่ ข้อตี้ห้าดู ข้อตี้ห้าเปิ้นก็ว่าวัดหัวใจ๋ เนี่ย เปิ้นว่าวัดคืนบ่หัวใจ๋เน่อ หัวใจ๋เฮามันคืน หัวใจ๋เฮามันปกติดีก่อ มันติ่นจ๊าหรือว่าติ่นเร็ว ติ่นผิดปกติก่อ นี่นะ หัวใจ๋ของคนนี่มันมีสี่ห้อง เปิ้นว่านะ หัวใจ๋ของเฮานี่มันบ่หยุดติ่นเลยนะศรัทธา มันสูบฉีดเลือดนะ เป๋นตี้ว่าประมุขของร่างก๋ายก็ได้ ถ้าหัวใจ๋เฮาบ่ติ่นนี่นะ ร่างก๋ายเฮาก็อยู่บ่ได้เนาะ หัวใจ๋นี่เป๋นประมุขของร่างก๋ายหมด แล้วไปป้อเนี่ยมันสูบฉีดเลือดแล้ว มันยังกึดใจ๋พอเกินได้นะ มันกึดใจ๋นะ ใจ๋มันได้กึดตวยนะศรัทธาเนาะ ได้กึดใจ๋ สำเตอก็กลับอกกลับใจ๋เนี่ย มันมาตี้ใจ๋หมดอะ ดีอกดีใจ๋ ปลื้มปีติดีใจ๋เนี่ย มันอยู่ตี้ใจ๋หั้นหมดอะนะ ใจ๋ดิบใจ๋ดีใจ๋ดำ ใจ๋อำมหิตเนี่ย มันมีหั้นหมดอะตี้ใจ๋ แล้วก็ข้อตี้หก วัดสายต๋า นี่ สายต๋านี่ก็สำคัญนะ ศรัทธาญาติโยมตังหลาย ลองก่ะ ลองหำได้ใส่แว่นก่ะ ก่อนนี่ไปว่าคนเฒ่า ตาอี่อ่านได้ อ่านตาอี่บ่ได้ก็ใส่แว่น เฮาก็ตึงฮู้มาเองเนาะ สัจธรรมนะ สายต๋านี่ หยังก็เปิ้นว่า ยาวแล้วสั้นนะ ดำแล้วขาว ยาวแล้วสั้นนะ อันนี้นะ ก็คือสายต๋าเฮาเนี่ย สายต๋าสั้น สายต๋ายาว สำเตอเฮาก็ต้องได้ใส่แว่น กั๋นมีแว่นนี่ก็อ่านหนังสือบ่ได้แท้เนาะ นี่นะ ข้อตี้เจ็ด วัดสังขารเนาะ วัดสังขารนี่ก็ว่ามันตึงหรือว่ามันหย่อนมันยานไปแล้ว สรีระร่างก๋ายสังขารของเฮานี่ ยามมันหนุ่มมันแน่นมันก็เต่งตึงดีก่ะ เตาะแตะต่วมเต่ง ต่วมเต่งตึง เต่งตึง แล้วก็สุดท้ายโต่งเต่งแล้วก็ต้องต๋าย เดี๋ยวนี้มันหาเต่งตึงกั๋นอยู่นะ อย่างลุงเขาก็เลยวัย ถ้าเป๋นดอกไม้ก็โม้ยละนะ เป๋นดอกไม้นี่นะ สังขาร วัดผ่อสังขารเนี่ย มันตึงหรือว่ามันยาน แล้วก็วัดสันดานเนาะ แปด ข้อตี้แปด วัดสันดาน ว่ามันดีหรือมันชั่ว ใจ๋ของเฮานี่ มันใจ้กำหยาบนะ สันดานนี่นะ สันดานดีก็คือเป๋นไปตางดี สันดานชั่วก็คือไปตางชั่ว แต่ว่าเปิ้นใค่ใจ๊กั๋น เพราะว่าเปิ้นเป๋นกำหยาบก็ ไอ้สันดานเนี่ย สุมาเน่อ อันนี้นะ สันดานก็มันดีหรือชั่วนะ ข้อสุดท้าย ข้อตี้เก้า วัดหัวใจ๋เน่อ ศรัทธา นี่ คืนหัวใจ๋เฮาปกติดีก่อ วัดหัวใจ๋เนี่ย เฮ้ย เจ้าก็ โอ้ วัดหัวใจ๋นี่สองเตื้อกั๋นจ้ะฮะ แต่ เอ๊ะ ซ้ำเน่อแม่เพ็ญ เอ้า ตุ๊ลุงเขียนซ้ำนี่ วัดหัวใจ๋นี่มีสองตี๋กั๋นนี่ ผู้ใดหากว่าเข้าได้เนาะ ครบตังเก้าวัดนี่ ผู้นั้นก็ย่อมเจริญรุ่งเรืองแน่นอน นี่ โอ้ เสียท่ามาซ้ำกั๋นนะ กะข้อเก้านะ ข้อสุดท้าย เอาละ ต๋อนนี้เอานี่ว่าต๋ามกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย อันนี้ก่ำลังจดมาเจ๊านี่ก็แต่เน่อ ค่าของวัดนะ คุณค่าของวัด อันนี้ครูบาเดชเน่อ เวียงป่าเป้า วัดดอนจั๋นเนี่ย เปิ้นส่งมาเนาะ 13 วัดนั่นแหละนะ เอาว่าผ่านๆ ไปเนาะ ว่าผ่านๆ ไป 13 วัดนี่ก็คือคุณค่าของวัด วัดคือบุญสถานสำราญจิต นี่ ถ้าว่าเฮามาวัดมาวานี่สงบจิตสงบใจ๋ ศรัทธาญาติโยมตังหลาย บุญกุศลก็เกิดขึ้นในใจ๋ แต่บางคนนะ เข้ามาวัดมาวาเนี่ย โขดเกลียดหื้อตังครอบครัวกั๋นมาตังวัดตังวาแหละ มันเป๋นจุดเป๋นเนาะนะ จุดเป๋นอย่างใด ก็ไปอ่านว่ากะ ต๋ามเสาอะ ต๋ามต้นไม้ แปลว่าต้นไม้พูดได้ ไปอ่านข้อคิดต่างๆ กำคมกำหยังเปิ้นเขียนติดเสาโด มีจุดเป๋นได้ เออ เฮานี่หุนหันพลันแล่นดีนะ เฮาเข้ามาสงบจิตสงบใจ๋ตี้วัดนะ เอ้ยเนาะ กันบ่าอั้นนี่เฮาจะอาจจะประมาทพลั้งเผลอหลงลืม ลืมคิงไป อาจจะหุนหันพลันแล่น อาจจะโมโหโทโส ทำอะหยังไปโดยบ่กึ๊ดเนาะ ทำหื้อว่าหยังก็เปิ้นว่า อารมณ์ชั่ววูบเนี่ย ดีนะ เฮาเข้ามาวัดได้ก่อน นี่ วัดสำราญจิตเน่อ สงบจิตสงบใจ๋ แล้วก็วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ นี่ ก๋านเฮามาวัดนี่มันแหล่งเรียนฮู้โลดเนาะ ศรัทธา มีรวมมิตรหมดอะ ถ้ามาวัดนะ วัดนี่บ่ใจ้เป๋นวัดใผ จะเป๋นวัดตุ๊เจ้าก็บ่ใจ้นะ เปิ้นลุกไหนลุกบ่ามาเป๋นตุ๊ลุงเจ้าวัด แป๋งวัดนี่ ศรัทธาก็ลูบหลามต๋ามตวย สัมพงก็ไปขัดแย้งเปิ้น กว่าเปิ้นแป๋งแล้วเปิ้นบ่ใจ้ไปไหน สมมุติว่าเปิ้นปิ๊กบ้านปิ๊กจองปิ๊กวัดเก่าเปิ้น เปิ้นก็บ่ได้ขุดเอาไปตวยเนาะ ก็เอาไว้วัดเฮาเนี่ย เป๋นแหล่งตี้รวมมิตรคิดสร้างสรรค์นะ เฮามาวัดก็ปะมิตรปะฝูง ปะเปิ้นปะฝูง ปี๋ไหนซ้ำเตื้อก็มาปะกั๋น เดือนจี๋ปี๋ใหม่ก็เฮามาปะกั๋นตี้วัดเนี่ยเนาะ บางทีนี่เปิ้นก็ตั้งแต่เกิดจ๋นฮอดต๋ายนะ เข้าวัดเข้าวา ลูกเกิดปุ๊บเนาะ ต้องไปถามครูบาอาจ๋ารย์ละนะ ตั้งจื้อลูกเนี่ยนะ เออ เวลาเฒ่าแก่แน่หมอนมา เฮาก็ไปวัดไปวา อาบน้ำฟังธรรม แม้แต่ว่าเฮาเสี้ยงบุญไป เสี้ยงอายุขัยก็เข้าวัดเหมือนกั๋นนะ บางวัดบางวาเปิ้นมีเมรุในวัดลอเนาะ อย่างวัดศาลาน้ำแพเนี่ย เปิ้นมีเมรุในวัดอะ ก็สบายเนาะ เอา วัดต่อไปก็คือวัดต้นแบบอย่างทางชีวัน นี่ เป๋นต้นแบบเน่อ วัดเป๋นต้นแบบทางชีวัน ต่อไปวัดแดนสวรรค์อนันตคุณ นี่ วัดนี่เป๋นแดนสวรรค์เน่อ ศรัทธาเน่อ ได้มาวัดมาวาทำบุญสุนตานกั๋นนะ มาวัดนี่บ่ใจ้จ้างหยังสักอย่างนี่ ก็บ่ใจ้จ้างหยัง ก็คือว่ามาไปเต๊อะ ผ่อเปิ้นหั้นก่ะ ผ่อเปิ้นหั้นก่ะ เปิ้นเยี่ยมหยังก็ผ่อเปิ้นหั้น แล้วก็ใผตี้เปิ้นจ้างก็จะไปเอะอะใส่เปิ้นเน่อ กอยบอกเปิ้น เออ ใส่ขันแก้วตังสามก็ไปก่ะ ไปกราบพระนบธรรมก่อน แล้วใส่ข้าวน้ำกำกิ๋นเอ้ยก่ะ ว่าไปกอยสอนเปิ้นเน่อ ไปเอ็กใส่เปิ้นนะ เปิ้นอายแล้วเปิ้นมาบ่ซ้ำเอาเน่อ เออ อย่างลุงภูมินะก่ะ เมเปิ้นเดิด สูย่ำไปวัดได้บ้อง ตุ๊ลุงก็ถามหาปุ้นน่ะ แหมเตื้อนึ่งก็เอาข้าวก๋องไป ก็ไปวัดก็ โอ้ หาฮู้ไหมว่าตังในวัดน่ะมีแม่คำมาถ่าอยู่ก่อนแล้ว ตุ๊ลุงเปิ้นก็บอกว่า เออ คนเฒ่าแม่ญิงกับคนเฒ่าป้อจายก็มาปะกั๋น ก็บ่เกยมาวัดสักเตื้อ บ่เป๋นหยังก่ะเดียว ก่อนตี้เฮาจะเอาปอน เอาก่อน ก็กล่าวกำถวายก่อนเน่อนะ ตั้งนะโมสามจบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าต๋ามตุ๊ลุงสามเตื้อ นะโมสามเตื้อ ลุงภูมิก็นะโมจะดีอะ แล้วก็แม่คำมาก็นะโมจะดี ก็เดี๋ยวตุ๊ลุงเปิ้นนำนะ อิมานิ แม่ป้าคำมาก็ว่า อิมานิ ลุงภูมิว่าเฮา ผ่อหน้าตุ๊เจ้ามาบๆ นี่ ก็สองเตื้อก็ว่าแล้ว ปอออกย่อมว่า อิมานิว่าแล้ว เอาเตื้อตี้สามก็อิมานิ ลุงภูมิก็ไอ้พรหมนี่ สามเอาว่าไปอุ้มๆ ลุงภูมินะ ไอ้พรหมนี่ นี่นะ สามออกวัดไปโลโลนี่ ตุ๊เจ้าก็ได้ หันเฮามาวัดสักเตื้อก็ห้ามหาก้า อิมานิ อิมานิ ก็ไอ้พรหมนี่ตึงคนย่ำว่าไอ้พรหมนี่ คนมันเกยไปวัดอะเนาะ เถิงไหนละ คือแดนสวรรค์นะ วัดคือแดนสวรรค์ อนันตคุณ แล้วก็วัดคือศูนย์รวมน้ำใจไทยทั้งชาติ นี่ เมืองไทยเมืองพุทธนะ เป๋นเมืองไทย เป๋นเมืองพุทธไทยทั้งชาติ ไปไหนก็ต๋ามเต๊อะ ศรัทธา กั๋นคนตี้เข้าวัดเข้าวานะ แม้แต่จะลงสมัครเลือกตั้งหยังสักอย่างนะ กั๋นคนวัดคนวาเนี่ยมันกิ๋นไปกึ่งนึ่งแล้วลอนะ คนหุมวัดหุมวาก้า เข้าวัดเข้าวาก้า ยิ่งเป๋นน้อยเป๋นหนาเนี่ยกิ๋นไปกึ่งนึ่งแล้ว นี่ วัดคือแดนนักปราชญ์ประกาศหนุน นี่ ไปวัดไปวาซำเตื้อนี่ เป๋นขะโยมพาน้อย ไปอยู่กับครูบา ไปอยู่กับตุ๊หลวงเจ้าวัด เปิ้นสอนวิชา ซำเตื้อนี่ เป๋นศาลาก็ลุกออกวัดมานะ จับเหล่มเสาก้า โบกปูนก้า หยังก้าเนี่ย ได้กับวัดกับวานะ ก่อนนี่ศาลาไม้ก้านี่ก็ได้หมดอะ ตี้นี่ก็จบไปหลายรุ่นเนาะ หลวงพ่อเป๋นศาลานี่เนาะ อ้าว วัดคือแดนเมตตา เนื้อนาบุญ เนี่ย จ๋ำได้แล้วเนาะ เวลาไล่มาแล้ว แล้วก็วัดแดนอาดูร จำรูญธรรม วัดคือรากฐานการศึกษา วัดคือสัมภวิชชาพาอิ่มหนำ นี่ ใผใค่ไปวัดนะ ซำเตื้อก็ไปกิ๋นไปตานก็บุญก็ได้ ใส่ก็เต๋ม มันโฮงทานบ่ได้มีดู ถ้ามีก๋านมีงานนะ วัดคือศิลปะวรรณกรรม นะ วัดคือศูนย์รวมธรรมค้ำโลกา สุดท้าย วัดมีคุณค่าสุดท้นจะบรรยาย นี่ มี 13 วัดด้วยกั๋น สองสามวัดตำบลนี่บ่ได้อธิบายเนาะ เอาเฮ็ดตะอี้ก่อน ศรัทธา ตุ๊ลุงว่าจะเปิดสายหนักนี่นะ อินดูเปิ้นตี้มาใหม่ เปิ้นบ่ได้โทรมาสักเตื้อนะ ก็เดี๋ยวหมู่ใหม่เข้ามาหื้อพ่องแล้วเนาะ หมู่ใหม่ก็โทรมาหื้อพ่อง มันสายมันได้ห่างหน่อยนะ ภาคตอนชั่วโมงหลังนี่ต้องห่างหน่อยนะ อันนั้นก็เจ๊านี้ได้อยู่ 10 สายนะ ชั่วโมงแรกได้อยู่ 10 สายด้วยกั๋น ก็เดี๋ยวก็ค่อยมาโทรเนาะ เอา จะเปิดสายก่อนเวลา 5 นาที 089 955 6506 นี่ ลองโทรกั๋นเข้ามา ศรัทธาญาติโยมนะ เจริญปอน เจริญปอน เจ้า เจ้าตุ๊ลุง อ๋อ โยมพิสมัยอะ เจ้า โทรอีกกำ เดี๋ยวว่าจะบ่โทร เดี๋ยวว่าจะบ่ฟัง จริงฟังเจ้า ฟังอยู่ แต่ว่าหื้อคนอื่นโทรตอนวันใดฮะ วันก่อนมาก็ได้ยิน อ๋อ แต่เจ๊ากั๋นเนาะ เจ๊านี่กะ ปี้น้องเปิ้นโทรมาใหม่ก็มีเหรอ เออ แม่น แม่น รายใหม่ก็มี มาใหม่ ก็ดีใจ๋เนาะ ตี้คนใหม่ๆ เข้ามาอ่ะ ตี้จริงเปิ้นซุ่มฟังก็หลายนะ เปิ้นซุ่มฟังหลาย แล้วก็เปิ้นโทรเป๋นพลังเงียบนี่ก็มีเหรอ แม่น เฮาอยากหื้อเปิ้นโทรไง บ่ว่ารายก๋านเนาะก็เหมือนกั๋น เฮาอยากหื้อเปิ้นโทรมา คือพยายามเนี่ยได้ยินเปิ้นโทรมา มันเปิ้นบ่เต้นนะกะ เปิ้นก็พยายามจะโทรมาแล้วเปิ้นต้อมตันมันเนาะ เจ้า ถ้ามีสายซ้อนเข้ามาก็โทรเข้ามาได้เลย แม่นอะ เนาะ โทรเข้ามาได้เลย บ่ต้องเกรงใจ๋เนาะ อยากพยายามอู้หื้อเป๋นก็แล้วกั๋น ใจ๊ความเป๋นเนาะ พยายามเต๊กหลายเตื้อ เออ เจ้า แต่เฮาเนี่ยต้องฟัง แล้วก็ได้ยินหลายคนนะ ตี้เป๋นคนใหม่ๆ เนาะ เจ้า ต้องได้ยินนะ ดีใจ๋ตวยตี้ได้ยิน แล้วก็ฝากความ เอ๊ะ บ่ฮู้ว่ามันถูกอันพระอาจ๋ารย์ เปิ้นจะมานะกำคืน พูกมานะกำ จะแตดไหนเหรอ อ๋อ มาอยู่ เจ้าเนาะ เมื่อคืนเปิ้นออกมา มา เปิ้นว่าแฟนคลับเปิ้นรอฟังหลายกะ อุทรา จะ อันเต่าน้อยอ่องคำเนาะ อ่าฮะ คืนพูกก็ถ้าฟัง ตุ๊ลุง โดยเฉพาะตุ๊ลุงก็ถ้าฟังอะ เป๋นแฟนรายการเปิ้น เจ้า อ้าว เจ้า ขอบคุณหลายๆ เน่อ เจ้า โยมพิสมัย ดอนตัน แม่ริม อ้าว สายต่อไป เจริญปอน โอ้ ไหว้สาครับตุ๊ลุง อันนี้ปอนันพันธ์นะ ครับผม โอ้ มาแล้ว ปอนันพันธ์ ปอจ๋ารย์เฮา โอ้ย เดี๋ยวอีก 10 กว่าสายเลยครับ นั่นน่ะ แม่ออน แม่ออนเนาะ นานฟังเจ้าละบ่ ครับ ฟังแล้วเจ้า ฝนตกกะบ่นาน เจ็บดีๆ แหละ เออ เออ ดีกะ จริยธรรมเจ็ดได้เป๋นมงคลกะ ฮะ ว่าธรรมจริยธรรมเจ็ดได้เป๋นมงคลกะดาษ เออ แต่เปิ้นสอนดีน่ะเนาะ จริยธรรมเจ็ดนี่สอนดีแต๊กะ เป๋นธรรมอันหลวงตามูลน่ะ วัดหนองเจริญบ้านโฮ่ง เปิ้นนำมอบหื้อนะ พัดหน้านี่ก็จะเอาของตุ๊อุ้ยมาแถมมากะ เป๋นสลับกั๋นไปเนาะ สอนดีนะเนาะ ลูกดูจะตกอ่ะเนี่ย เออ ก็น่ากะ ฝนก็บ่ตกวันนี้น่ะ ฝนทั้งเหนือเนี่ยเนาะ เออ ถ้าจะลอกอ่ะ ยินดีปอนันเน่อ ครับผม โอ้ ขอบคุณปอนันพันธ์ แม่ออนนักๆ อันนี้เปิ้นก็โทรมา เจริญปอน สาเจ้า ลุง ตังใดจ๊ะ ฝางเจ้า เออ เมืองฝางน่ะ เจ้าอะ เออ อัน สายแรก สายโทรเตื้อแรก แม่อำ เจ้า แม่หยังก่อ แม่พันธุ์เจ้า เออ แต่แม่พันธุ์ แม่พันธุ์ แม่พันธุ์นี่ เจ้า อยู่อัน มาห้วยงูในเนาะ ใจ้เจ้า อยู่ป่าบงเวียงเจ้า เออ ป่าบงเนี่ย เจ้า ป่าบงฝาง อยู่ป่าบงเจ้า ป่า ฝางอยู่เนี่ยเจ้า เมืองฝางน่ะเนาะ ป่าบงเนาะ เจ้า เมืองฝางนั่นกะเจ้า อ๋อ แม่พันธุ์ป่าบงเน่อ 13 12 ก็ไปปะกั๋นกั๋นเน่อ เหี่ยวหากั๋นกั๋น เจ้า ได้ เจ้า ไปอยู่เจ้า ตั้งใจ๋ไปแล้วเจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณ เจ้า แม่พันธุ์หลายๆ เน่อ ป่าบงฝาง เจ้า สาธุ เจ้า ไหว้สาเจ้า เจริญปอน มาแนะนำตั๋วพ่องเน่อ มาแนะนำตั๋วพ่อง เจ้า ลุง เจริญปอน เจ้า หนองขาวเน่อ โอ้ แม่หลงมาแล้ว โอ้ ปี้น้องไก่เฮามาแล้วเนาะ เจ้า แม่หลงสายฝน เจ้าล่ะ เออ โอ้ มื้อนาแกแม่หลงโทรหาตั๋ว เจ้า มื้อไหนโทรอย่าเตี้ยงก็เอา เออ เนาะ ฮู้ว่าเปิ้นฟังอยู่เนาะ เปิ้นโทร เปิ้นโทรกั๋นแล้วนี่ เฮาสิโทรบ่ตันเปิ้นฟังอย่างเดียวแล้วก็ แม่น พลังเงียบก็หลายเนาะ ปากล่องนั่นน่ะ ปอหลวงอินคำเขาก้า แม่สุพรรณา อีมังเขา หลายๆ ท่าน เจ้า ตี้ตังปากล่อง พลังเงียบตังฝั่งน้ำปิง เจ้า โอ้ บ่ดีมันโทรยาก ลุง บ่ดีติดอะ เออ เออ แม่นน่ะ มันโทรยาก ถ้ามาเจ้ามันก็นิ่งโล อ๋อ อันน่ะ ฟังนะ แต่เมื่อตอนนี้ยังแควนหน่อยนะ มันห่างพอนะ เจ้า นั่นแหละ ยังห่าง เจ้า โอ้ ขอกำลังใจ๋ด้วย โอ้ ขอบคุณแม่หลงสายฝนหนักๆ เด้อ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ อันนี้แม่หลงหลายปิ้งเนี่ยเนอะ น้องผาขาว เจริญปอน ไหว้สาเจ้า เออ ตังใดจ๊ะ บ้านที่หลงเจ้า โอ้ บ้านที่หลงแต๊ แม่หยังก่อ แม่ แม่มณีเจ้า เออ แต่แม่มณี เออ บ้านที่หลง เจ้า เออ หลงฟังเจ้าละกะ ฟังตุ๊เจ้ากู้แลงเลย มื้อเจ๊าก็ฟัง อ๋อ กู้แลงก็ฟัง ดีกะ มื้อเจ๊านี่ส่ำตื่นบ่าย 2 สายอะ ฟังเพลงนี่อะ เออ ฟังเพลงไปอะกะเนาะ ม่วนดี ฟังเพลงอะ ม่วนดี เพลงบ่าเก่า เพลงเก่า เพลงบ่าเก่า อมตะนิรันดร์กาล เพลงเก่านั่นนะ ม่วน ม่วน เฮาคนเฒ่ายังอยู่ ฮู้เพลงเก่าเนาะ แม่นเนาะ แม่นเนาะ ตุ๊ลุงก็ฮู้เนี่ย ตุ๊ลุงก็เฒ่าแล้วเหรอ ฟังเพลงเก่า เออ ตุ๊ลุงก็ เออ ก็ 30 ปลายเนี่ยกะ โอ้ ก็ 30 ปลายตี้เฒ่า 30 ปลายขนมอยู่ป้า เออ เออ ฝนตกเหรอว่าแม่ เออ บ่ตก แดดแฉะก่อน บ่เดี๋ยวก็แดดแฉะอะ เออ น่า แต่นี่ก็แดดเหมือนกั๋นแหละแม่ อันเดี๋ยวก็มืดมาแหละ มันตกอะ แม่นอะ โอ้ ขอบคุณแม่มณีหลายๆ เน่อ บ้านตี้หลงเนาะ เจ้า สาธุ เป๋นก๋ำลังใจ๋เจ้า โอ้ ขอบคุณ ขอบคุณ ได้ก๋ำลังใจ๋แล้ว กับแม่มณีเน่อ บ้านตี้หลง เจริญปอน แม่สูงตุ๊ลุง ฮะ แม่สูงค่ะ เออ แม่สูง แม่สูงค่ะ แม่สูงค่ะ ปี้น้องไต ฝางอะ ค่ะ แม่หยัง แม่คำอะ แม่คำ แม่คำ แม่คำมาแล้ว แม่สูง แม่สูง โอ้ เดี๋ยว เจ้า เออ พวกกะ อัน แต่เจ้าเขาก็ไปลูกสีเสื้อมันแบบนี้ เออ เออ อันอยู่บ้านเนี้ยก็อยู่ตี้หั้นน้ำบ่อสะหว่าดเลยกะ เจ้าอยู่หัวฝายเจ้า เออ หัวฝายโน่นเด้อ หัวฝายฝางเนาะ เจ้า ใก้อันพระเจ้าใหญ่เนี่ยกะเจ้า เออ นั่นก็ใก้พระเจ้าใหญ่หั้นน่ะเนาะ วันนั้นก็มาเน่อ เจ้า วันตี้ 13 12 อะ เจ้า ไปอยู่ มาปรากฏตั๋ว มาอู้มาจ๋ากั๋น มีรางวัลไปหื้ออีกอะ อ้าว ไปหลายเตื้อแล้วลูก เออ น่ะ ปะกั๋นหลายเตื้อแล้วอ๋อ เจ้า ขอบคุณแม่คำหลายๆ เน่อ เจ้า โอ้ สาธุ ปี้น้องฝาง ปี้น้องไต แม่สูงค่า เจริญปอน ไหว้สาเจ้า เออ โยมอยู่ตางใดแม่ โยมอยู่กรุงเทพฯ เจ้า โอ้ อยู่กรุงเทพฯ เหมือนกั๋น เจ้า โอ้ ดีกะ โอ้ ฟังธรรมก็ม่วนดีเนาะ ญาติธรรมเปิ้นนักเนาะ เออ เออ ญาติธรรมมันหลาย เจ้า โอ้ ดี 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 ขอบคุณหลายๆ นะโยมเน่อ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ เปิ้นมาไก๋จากกรุงเทพฯ เปิ้นก็เนี่ย เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว ฮัลโหล ฮัลโหล ติดแล้ว ได้ยินหายใจ๋อยู่เนี่ย ใผ ฮัลโหล ฮัลโหล หนึ่ง ฮัลโหล สอง โอ้ เสียดายโอกาสเนี่ย ติดแล้วนะ อ้าว ถ้าเปิ้นอู้ก็เข้ามาใหม่เนาะ เดี๋ยวก็เข้ามาใหม่เนาะ สายเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง อันนี้ตางใดจ๊ะ เวลาตุ๊ลุงยังหลายอยู่เน่อ ใผใค่โทรก็โทรเข้ามา จ้ะ ชัดเจนดีเนาะ อ๋อ ติดแล้วเหรอ ติดแล้ว ฮัลโหล เออ เออ ติดแล้วนะ ฮัลโหล เออ เปิ้นฟัง เจ้า เออ นั่นก็ติดแล้ว แม่อยู่ไหน อ๋อ แม่อยู่เสาหินนะเจ้า แม่เม็ดเจ้า อ๋อ แม่เม็ดอะได้ เออ แม่เม็ด เออ เจ้า 5 วันนั้นน่ะ ตุ๊ลุงเนาะ เออ นั่นกะ นั่นกะ แม่เม็ดเสาหิน นี่อยาก จะตี้เรียนแม่บ้าน เสาหินฝาง ก็มาแวะแอ่วเหรอ เออ บ่น่ะ บุญปันมโนคอนเสิร์ตอะ เออ เปิ้น เจ้า เปิ้นมาแอ่วหากั๋น เจ้า เปิ้นก็โทรมานี่กะ เออ เจ้า เก็บไข่ไว้ละ อีหลอก เก็บไข่ไว้ เออ ไข่เป็ดนะ เออ เปิ้นมีแผวเก้า มันตื่นหมดแล้ว เม้นไปแล้ว ตุ๊ลุงเนี่ย เปิ้นเม้นไปแล้ว เจ้า ตื่นกระท้อนลำดี เจ้า กระท้อนเปิ้นหวานดีเนาะ เออ ค่อยปะกั๋นกับแม่เม็ดเน่อ เสาหินฝาง เจ้า ยินดีหลายๆ อ๋อ สาธุ สาธุ เจ้า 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 โอ้ เมืองฝางมาแห้งเหมือนกั๋นเน่อ มาแถมเวลาเหลือหลายอยู่ เจริญปอน ไปสาตุ๊ลุงเจ้า เออ อันนี้แม่พรป่าเศร้า เจ้า เจ้า ตุ๊ลุงเจ้านี่มันดักดีเจ้า เออ นั่นกะ อันอินเทอร์เน็ตมันอ่อนน่ะ สายมูลน่ะ ครูบาเปิ้นบ่ได้เข้าสักกำนี่ เออ กะเจ้า เออ เปิ้นก็อันโทรมาตุ๊ลุงแตนเนี่ย จ้ะ อันยังฟังกันดับ เออ หมุนไปตางแดนดินหินนานา ได้ฟังสักกำเดียวดับไปเลยเนี่ยจ้ะ เออ อันก็ดับอยู่ มันระยะนี้นี่หน้าฝนนี่ เอ้ย เนี่ยมันเอาพองนะได้ จ้ะ ตุ๊ลุงฝนตกกะเจ้าสิ ว่า เออ วันซืนนั้นตกกะ วันซืนนี่มีตึงลมตึงฝนหรอ อ๋อ ว่าก็วันนี้นี่มีเนอะ เจ้า แต่เจ้านี่นะ สักก่อนจะ 3 โมงเนี่ย มันลมแฮงแล้วตกมาแช่กำเดียวหายแซบจ้ะ เนาะ ฝนตกไหลจ้างไหลไก๋เปิ้นว่า จ้ะ เออ ตกอย่างนั้นเนี่ย กั๋วมันเสี้ยง เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณ เจ้า แม่พรเน่อ ป่าเส้า อุโมงค์ละปูน วันนั้นก็ไปเน่อ ไปแอ่วปี้น้องฝางนะ ไปจุมกั๋นเนี่ย เปิ้นว่า เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่อยู่ไหน โอ้ อันปะก้อยสุพรรณนะเจ้า แม่ก้อยเจ้า แม่ก้อยอะ เจ้า แม่ก้อยเนาะ โอ้ ต้าน เจ้า เอาต้นชั่วโมง เอาธรรมพื้นเมืองมาเทศน์เนี่ย ชั่วโมงไหนปลูกนี่นะ โอ้ ดีนะต้านเนี่ย เออ นั่นก็เอาธรรมมาเทศน์อะเนาะ เจ้า ดีก่ะ เจ้า ดีแต๊ๆ แม่ฟังแม่ก็เปิดในบ้าน มันเป๋นสิริมงคล เออ เป๋นมงคลเนาะ เป๋นมังคละแต๊ๆ ก่ะ เจ้า งั้นแม่ฟังเจ้าแล้วก่ะ เจ้า เจ้านี่บ่ได้ฟังเนาะ เจ้านี่หลับดีนี่ เออ มาเจ้า บ่ได้ บ่ได้มา เป๋นหยัง เจ้านี่มันก็ไปคนอย่างเนาะ พ้องกับเปิ้นโฮมลูกของเจ้า ท่านพ้องกับเจ้าหลับดี เรามาฟังแลงก็มีเหรอ แต่ว่าไผ เจ้า กั๋น แต่ว่าเถิงคิวตุ๊ลุงในก๋านลุกขวายเนาะ เจ้า 8 โมงตุ๊ลุงเอาเทปเก่ามาออกก็ละ เพราะว่ากั๋น แม่ฟังตลอดอะ แต่ว่าอยากจะหื้อคนตี้ใหม่ๆ โทรมาเนาะ เออ เออ ใจ้ก่ะ อยากจะได้ใค่ คือเปิ้นโทรมา เตี้ยเปิ้นมีปัญหาหยังกา อยากจะเปิ้นใค่ฟังหยังกา แม่น อยาก แม่น คนต่างบ้านต่างจองอะ มันได้ฟังเปิ้นแล้วมันใจ๋ดีนะต้าน แต่ แม่มัน เปิ้นละแม่บ่อยากจะโทรอีกนักนะ เสียพองก็ว่าบ่โทรมาปี๋แล้วนะ มันติดกำเดียวเนี่ยนะ อ๋อ เสียพองก็โทรวันพฤหัสก็มาติดวันเสาร์ไปก็มีว่ะเนาะ เจ้า ถ้าว่าเป๋นวันพระ ตึงบ่ได้ฟังเลย เดี๋ยวเป๋นอย่างไร วันพระนี่เฮาก็อัน เฮาว่าไปต๋อนตี้เปิ้นบ่ได้เมือกั๋นนะก่ะ ตี้เปิ้นอยู่บ้านเนาะ เจ้า เจ้า ตี้เปิ้นอยู่บ้าน ไหว้สา เออ เจ้า ขอบคุณแม่ก้อยเน่อ เจ้า สาธุ ไหว้สา โธ่ เวลาเหลือหลายอยู่นะเดี๋ยวนะ เข้ามาแถม เข้ามาแถม 089 955 6506 ปี้น้องหน้าใหม่เฮาเนาะ ฟังต๋ามก้าวเน่อ เลขตี้ออกอัน เบอร์โทรศัพท์ 089 955 6506 ลายใหม่เข้ามาละ เจริญปอน นมัสก๋านเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว ยายพรฟังเจ้าเหรอกะ ก็ฟังอยู่เจ้า กดไปก็ได้เลย ก็แน่ ก็เจ้าหันกดมากำนี่ อะโหล อะโหลไหนก็ได้อะ กดจั่งใดก็ได้อะ นั่นน่ะ ดีแล้วเหรอ ติดแล้ว ร้องวัวแดง อัน ฝนตกเหรอ ยายพร มันมืดไปได้ บ่ตก เออ นั่นกะ ต๋อนนี้ก็อันน่ะ มืดได้ เดี๋ยวก็แดด เดี๋ยวก็มืดอยู่นี่แหละ เจ้าก็ เดี๋ยวช่วงเช้า เออ มืดมา โอ้ เดี๋ยวอะ ว่า มันฮ้อนบ่ได้ บ่ตกนะ เออ กิ๋นข้าวหลามเหรอ มัม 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 กิ๋นหลายๆ กะ ข้าว นี่ข้าวหาหลาม หัวเข่าอะ หัวเข่าดีแล้วกะ ไปเกี่ยว ไปเตียวจองแจงกะเน่อ ใจ้ไหมก้ำเห เคยอยาก จั่งไปวัดอันนั้นกะ ฮะ วัดเนี่ย วัดห้วยบัวทองน่ะ ประไพห้วยบัวทองอะ อ๋อ ประไพบ่อไทยบ่อทองกะ น่ะกะ ก็ตุ๊ลุงเนี่ย ปะอันตุ๊ปีสมนึกแล้วนะ แต่ว่าวัดเปิ้นตุ๊ลุงก็บ่ได้ไปกำเดินนะ ปะกะเจ้า รองเจ้าวัดตุ๊ปีมัน สิเล่นย้ายเขาไปปุ้น เปิ้นเป๋นพระนักเทศน์เหรอ แต่ตุ๊ลุงนี่ก็เป๋นนักเทศน์เหมือนกั๋นแหละ นักเทศน์ธรรมาลัยโลดโผนน่ะ แล้วเขาไป ไปสูงน้ำพระธาตุอะ อ๋อ ดีกะ เปิ้นปี๋หน้าตุ๊ลุงเนี่ยไปแอ่ว ไปวัดบ้านใหม่บ่อทองนะ ป่าไผ่บ่อทองนะ ไปไหว้สาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ หลวงป้อเจ้าคณะตำบล แล้วก็ต้านพระอาจารย์สาย สมเพชรนะ สมเพชร ปัญญาโน ถ้าไป ไปวัดห้วยบัวทองนะ เชิญไปผ่อน้ำบ่อบ่เด้อ อันน่ะ น้ำบ่อ น้ำบ่อบ่น่ะ น้ำบ่อบ่ล่ะ บ่โทรเลิกเนี่ย โอ้ ดีกะ ดีกะ จะโลดไม่เอาบ้านยายพรตวยนะกะ เอา ขอบคุณยายพรเน่อ เอา โอ้ สาธุ สาธุ เออ ยายพร ร้องวัวแดง หลวงโอนเขานี่หายแซ่บอะ หลวงโอนอะ เจริญปอน เจ้า ไหว้สาเจ้า เออ ตังใดน่ะ แม่โทรจาก แม่หยัง เรียน 100 ปีเจ้า ฮะ แม่อำพรเจ้า อ๋อ แม่อำพรเนาะ แม่อำพร เจ้า อยู่บ้านไหนก่อ 700 ปี๋ เจียงใหม่เจ้า โอ้ สนาม 700 ปี๋น่ะ เจ้า โอ้ ได้ยินเปิ้นปูนกั๋นได้ โอ้ ได้ยินทีเดียว ได้ยิน แม่ฟังเมินแล้ว แม่บ่ได้โทรมา โอ้ เนี่ย ลายใหม่ทำลายแล้วนะ ได้ลายใหม่มาแล้ว มันโทรมาเหมือนกั๋น เจ้า แม่ เป๋นหยังแหละ เจ้า แม่ฟังตึงวันนะเจ้า โอ้ ดีก่ะ ดีก่ะ วันพูกนี้ แม่ก็วัน นั่นแหละ วันอังคารนี่ก็ต้านอาจ๋ารย์สาธิตเนาะ แต่ต้านพระครูเปิ้นก็ เจ้า จะเข้าชั่วโมงนึ่งก่อน พูกเจ๊านะ เจ้า เจ้า ครับ เปิ้นก็จะเข้าชั่วโมงก่อน แต่เมื่อเจ๊าแม่บ่ค่อยได้ฟังเจ้า ตุ๊ลุงก็มาแตนเปิ้นแล้วเหรอ เดี๋ยวนี้ แม่อันเป๋นคนดอยหล่อนั่นแหละ แม่ ฮะ แม่มาอยู่เฮ ปกติเตอ อู้สีหล่อๆ วะนี่ เปิ้นว่าไปอยู่ปูนเมินแล้วก้าแม่ เจ้า ได้ 17 ปี๋แล้วเจ้า โอ้ ไปปิ้นหังปิ้นมี เป๋นปิ้นดีมีหังอยู่ปูนโลด สนาม 700 ปี๋ ไปๆ มาๆ เจ้า เวลามีอะหยังตางบ้านเฮา เฮาก็ไปทำบุญทำตานบ้านก็เจ้า เออ ดีก่ะ ดีก่ะ เนาะ โอ้ แม่อำพร 700 ปี๋นะ ขอบคุณนะแม่อำพรเน้อ เจ้า คนบ้านเดียวกั๋น เจ้า คนบ้านเดียวกั๋น แม่อำพรอยู่ดอยหล่อเนี่ย เจริญปอน เออ เข้ามาใหม่เนาะ ฮัลโหล นมัสการ เออ ติดละ นมัสการครับ เออ สายใหม่ สายใหม่ โอ้ สายใหม่มาแล้ว เจริญปอน โยมอยู่ตางไหน ได้โทรครับผม อยู่อันตางานศรีบัวเงิน ท่าศาลา อำเภอเมืองเชียงใหม่ วินัย อ๋อ ไอ้วินัยเนาะ ครับผม วินัย เออ ดีก่ะ ดีก่ะ หลวงพ่ออยู่ไหนครับผม อยู่วัดพระธาตุดอยน้อยเนี่ย พระธาตุดอยน้อยนี่ อยู่อำเภอดอยหล่อ จังหวัด อำเภอดอยหล่อก็จังหวัดเชียงใหม่เนี่ยเนาะ จังหวัดเชียงใหม่เนาะ ครับผม อยู่ ฟังหลายครั้งครับ ผมบ่ได้โทร ก็เปลี่ยนไป 104.5 พ่อง เปลี่ยนไป 89.0 วัดอุโมงค์พ่อง 96 พ่อง สลับไปสลับมาฟังตลอด แล้วก็ มจร พ่อง เออ มันต้องมีสถานีหลายคลื่นเนาะ ธรรมะ หลายๆ พระอาจารย์ เออ ทั่วประเทศไทย เออ แต๊ก่ะ แต๊ก่ะ จับไหนก็ฟังหั้น เออ หลวงพ่อจรัญพ่อง หลวงตามหาบัวพ่อง เออ หลวงตามหาบัวพ่อง แล้วก็อัน ท่านอาจารย์บุญช่วย มหาบุญช่วยพ่อง อาจารย์บุญช่วย มหาบุญช่วยพ่องอะ โอ้ เยอะแยะเลย ไอ้วินัยอยู่ไหนก่อ เดี๋ยวๆ บ้านอยู่ไหนก่อ หลากหลาย หลายระดับเนาะ เออ ตั้งแต่ระดับพื้นๆ จนถึงระดับพระอริยะ เนาะ เออ แม่นๆ แม่นๆ ใช่ครับ ทั้งหลากหลาย เห็นว่า เขาว่าเปิดโอกาสหื้อสายใหม่โทรพ่องก็ เออ อ่ะก่ะ อาจจะต้องโทรสายใหม่ แต่บ่เกยโทรได้ โทรครั้งแรก เออ นั่น ผู้ก็โทรมาแถม โทรมาติ๊กๆ อ๋อ ฟังแต่บ่เกยโทร ทุกสถานี ฟังหมดอะ แต่บ่ล่ำโทร ได้โทรครั้งแรก โอ้ ยินดีแต๊ๆ ครับ เพราะว่าสายใหม่ก็ฟังอยู่ โอ้ หื้อโอกาส หื้อโอกาสนะก่ะ ครับ อัน วินัยอยู่ไหนก่อ อยู่บ้านหยังก่อ ลืมไปละ ผมอยู่อันท่าศาลาศรีบัวเงิน อ๋อ ตำบลท่าศาลาเนาะ เออ ศาลา ใกล้วัดศรีบัวเงิน หลังเซเว่นอีเลฟเว่น สาขาศรีบัวเงิน อ๋อ ดีก่ะ เนาะ อยู่เขตตำบลท่าศาลา อำเภอเมือง จังหวัดเชียงใหม่ อ๋อ อำเภอเมืองเนาะ ครับ อำเภอเมือง จังหวัดเชียงใหม่ ก็ต้องขอขอบคุณไอ้วินัยนักๆ เด้อ ตี้โทรมานะ นมัสการครับ เจริญปอน ขออนุโมทนากับหลวงพ่อโดย สาธุ สาธุ เออ สาธุ อี้ก่ะ อันนี้เปิ้นสายใหม่แต๊ๆ เปิ้นฟังตลอดเนาะ แต่ว่าเปิ้นลำได้โทร เอาสายใหม่ก็เข้ามาแถมก็ได้เนาะ เหลือแถมเป๋น 15 นาที ศรัทธาญาติโยมตังหลายเนาะ 089 ตุ๊ลุงบอกเบอร์บ่อยๆ นี่ 955 6506 089 955 6506 นะ เจ้าได้ฮับสายจากปี้น้องบ้านแซมโตย เจริญปอน ไหว้สาเจ้า แม่จรูน ฟังอยู่เนาะ เออ ตกเต็งตั้งเจ๊ แม่จรูนปกปิงเมือง ฟังแล้วถ้ากดตามมันติดแล้วนะ เปิ้นอู้ ก็เลย เออ ก็มันก็ เจ้า ฟังอยู่เนี่ย ก๋ำลังใจ๋เจ้า ขอบคุณแม่จรูนหลายๆ เน่อ โอ้ อะหยังเจ้า สาธุ เออ ขอบคุณหลายๆ เออ สาธุ เจ้า เจ้า คุณแม่จรูน คุณพ่อไพบูลย์ ปกปิงเมือง ป่าห่าในเมืองเนาะ เจ้าปี้น้องป่าห่าก็สายใหม่ลูกเนาะ สายใหม่เจ้าเนี่ย เจริญปอน เจ้า วันตี้ สายไหมเจ้า สายไหมมาตำแล้วตำใดจ๊ะ นมัสการเจ้า แม่หยังก่อเนี่ย อยู่ แม่จันทร์ฟองเจ้า แม่จันทร์ฟอง อยู่บ้านป่าแดด ตำบลบ้านหลวงเจ้า เออ ป่าแดดนี่ ตำบลบ้านหลวง เออ มันบ้านหลวงนี่มันอำเภอนะกะแม่ อำเภอหยัง อำเภอแม่อายอะ อ๋อ แม่อายก็ได้ อำเภอแม่อาย เจ้า ฟังตึงวันนะ วันเจ๊าก็ฟัง โอ้ ดีกะ ตื่นมา 2 โมงก็ฟังนั่นน่ะ โอ้ ตื่นเจ๊าได้ เออ แล้วมึงบ่หลับบ่นอน เถิงเวลามันได้ตื่นเลย แม่นน่ะ แม่นน่ะ ตุ๊ลุงก็อั้นน่ะ อันนี้ก็นั่งฟังเนี่ย เออ ม่วนดีลูก เออ ให้โทรมาเมินแล้วบ่ฮู้ บ่โทรจดก็บ่ตัน ก็แล้ว ตัน นั่นกะ เนี่ย ตุ๊ลุงก็มันนานบอกเบอร์นะกะ เออ จ้ะ ให้โทรจดไปตั๋วสองตั๋วก็ลืมไปเหีย เนี่ย จดติดฝาเนอะ ฮะ จดติดฝากับเนี่ย อันหำกำก็โทรมาแถมเด้อ เจ้า อัน 42 นี่ก็จะไปป้อเลี้ยงณรงค์ประจวบแล้วเหรอ โอ้ แต่กะ แต่กะ ไปปักไว้กะ มันบ่ตวยป้อเลี้ยงณรงค์เนอะ เปิ้นจะตั้งตุ้นคาหั้นนะ แล้วก็เปิ้นเก็บค่ารถ แต่ว่ารถมันเสี้ยง เอารถน้องแม็กไปทำการนั่นอยู่ เจ้า จะไปตวยป้อเลี้ยงณรงค์น่ะ จะไปหอมต้นคามันน่ะกะ เออ ดีละ ดีละ แม่พันธุ์เขาก็ทำ ไปพุ้นเหรอ ฮะ วันนั้นก็ไปตี้ไหนก็ เออ ไปเมื่อดอนจันทน์ ดอนจันทน์ ดอนจันทน์ อ๋อ ไปนะกะ เออ ไปเลี้ยงณรงค์น่ะวันน่ะ เออ ตี้อันเอาไอ้แม่มาผ่อน่ะ นี่ฮะ เนี่ย เนี่ย ตู้นี่กะ เจ้า ตี้มันอุยยอง เจ้า นี่ฮะ เนี่ย เฮาตี้อายบ่เนาะ นี่ฮะ เนี่ย เนี่ย เป๋นคนอย่างเฮาเนี่ย นี่ นั่นก็ฟังละม่วนดีลูก แม่นน่ะ ธรรมก็ม่วน ม่วนดี โอ้ สายไหม เจ้า แม่จันทร์ฟอง บ้านป่าแดด เจ้า เนาะ แม่อาย ขอบคุณนะแม่จันทร์ฟองเนอะ ปะกั๋นวันตี้ 12 12 ปะกั๋นเนาะ เออ แม่นน่ะ แม่นน่ะ มาเอาของขวัญรางวัล เปิ้นแจกของขวัญตวย เอาสายต่อไป เจริญปอน นมัสการเจ้า เออ อันนี้ อัน นี้สายไหมเนอะ อันนี้สายไหมเนอะ สายไหมมาแล้ว แม่หยัง แม่หยังจ๊ะ อันแม่ศรีไพร กันทมาลาเจ้า โอ้ แม่ศรีไพร แม่ไพร กันทมาลา แม่ศรีไพร กันทมาลา เออ กันทมาลาเนี่ยมันน่ะเกยได้ยินเนี่ยนะ นามสกุล เออ มีเจียงใหม่ประกาศกันทมาลา เออ บ้านตากองงิ้วอะ เออ ตากองงิ้วเนาะ เออ แฟนเปิ้นจากกองงิ้ว เจ้าอยู่เนี่ยจ้ะ แม่ข่าไหล่ฝางเนี่ย เมืองฝางเขาเนี่ย อ๋อ แม่ข่าเนาะ เจ้า ฟังตลอดนะท่านเนอะ อ๋อ ตั้งแต่ 3 โมงมา โอ้ ถือว่าเปิ้นฟังเนี่ยขนาดโอ้ได้ เจ้า ฟังนักอยู่ ไหล่ฝางนี่ก็ฟังนัก ดีกะ ดีกะ โทรฟังก็ดีแล้วแม่ เนาะ เจ้า เจ้า วันนั้นถ้ามีเวลา ฟังทุกวัน มีเวลาโอกาสก็ไปเอี่ยวหากั๋นกั๋นเด้อ 12 ก็มีเวลากั๋นเนาะ 12 น่าจะ เจ้า ถ้าวันได้ไปก็ฟังเปิ้นถ่ายทอดหั้นเด้อ เจ้า ทางถ่ายทอด ขอบคุณแม่นักๆ ฟังตลอดนะ โอ้ อันนี้แม่ศรีไพรนี่ เจ้า เป๋นสายไหม แต่ขอบคุณแต๊ๆ เนาะ เออ สายไหม เอา เจริญปอน เจริญปอน แม่ศรีไพร กันทมาลา เนาะ เจริญปอน ลุง ไหว้สาเจ้า เออ เจริญปอน สายไหมเด้อ ฮะ เจ้า สายไหมดอยสะเก็ด อ๋อ สายไหมดอยสะเก็ดนั่นแล้ว แม่หยังนี่ เจ้า แม่เขียวเจ้า แม่บัวเขียว แม่บัวเขียวเนาะ เจ้า บ้านมันยังเหมือนเนี่ย เออ เดี๋ยวๆ แม่บัวเขียว แม่ห้อยเงิน เจ้า แม่ห้อยเงิน เต๊กอะ แม่บัวเขียวเจ้า แม่ห้อยเงินเนาะ แม่บัวเขียวเจ้า เจ้า แต่ก็ฟังตลอดเนาะ ไม่ได้โทรผมเลยเนาะ เจ้า ฟังแล้วมันจะรู้ เออ เจ้า ขอบคุณแม่บัวเขียวนักๆ เด้อ เจ้า โอ้ ตำบลแม่ห้อยเงินนี่เปิ้นปิ๊นกั๋นเน้อ พระคุณเจ้านะ โอ้ เฮาหันกิจกรรมเปิ้นนะ เน็ตๆ ทั้งนั้นเน้อ กิจกรรมเปิ้นนะ แม่ห้อยเงินเนี่ย ครูบาอาจ๋ารย์นะ ตรวจ โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 เข้ามาทั้งสามสี่สายได้อยู่กะ อ้าว 459 เจริญปอน สายตี้ 28 ครับผม เออ อันนี้ตางใดจ๊ะ สวัสดีครับ เจียงใหม่ครับผม โอ้ ไอ้สุขีดอะ ครับ เออ ไอ้หนุ่ยครับผม เออ ไอ้หยังวะ ไอ้หนุ่ยครับ โอ้ ไอ้หนุ่ยแฟนรายการน้องใหม่มันจังกะ ครับผม เออ มาแล้วครับผม เออ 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 ครับ เออ อยู่สันติ หยังก็อยู่บ้านไหนก็ สันติธรรมครับผม เออ ช้างเผือกครับ เออ สันติธรรม จ้างเผือก โอ้ ขอบคุณหลายๆ เน้อ ฝนตกนะครับ ฝนตกอะ ฝนตก ครับผม อ๋อ ตกตั้งแต่เจ๊าแล้วครับ หมอกเตี้ยงป๋ายแล้วครับ โอ้โห ดีกับจุ่มเย็นเนาะ ฟังตลอดครับ ฟังตุ๊ลุงตลอดครับผม ครับ โอ้ ขอบคุณอ้ายนักๆ เน้อ อ้ายหนุ่ยเน้อ ครับ ครับ เออ ครับ โอ้ อันนี้ก็สายใหม่ ขอบคุณ ขอบคุณ ครับ แต่ตุ๊ลุงว่า 10 วัดต่อวัด บ่ต้องเอาเข้าป้อนปากแม่ โอ้ อันนี้แน่นอนครับ โอ้ย ขนลุกเลย อ้ายไว้นะ ไปตักบาตรร้อยวัดปันวัดก็ต๋าม บ่เต้าตักเข้าใส่ปากป้อปากแม่ อันนี้แน่นอนเน้อ ครับผม เนาะ ครับ อ้าย โอ้ ขอบคุณเน้อตี้จ๋ำได้นะ ครับ ครับผม ครับ โอ้ สาธุ เออ อี้กา เปิ้นจ๋ำเกร็ดธรรมได้ ขอบคุณอ้ายนักๆ เน้อ เอ้า เจริญปอน เจ้า ไหว้สาเจ้า เออ ตางใดจ๊ะ ตางกาดก้อม แม่บุญ แม่บุญ กาดก้อม ได้ยินไอ้หนุ่ย ได้ยินแม่เขียว เออ เออ โทรเข้ามา ฟังโหดี โอ้ ได้คนใหม่เป๋นหลายเนาะ เออ เออ นั่นกะ โอ้ เข้าท่าเน้อ โอ้ย แม่เนาะ นั่นกะ โอ้ เฮ้ย อี้ก็ดีเนาะ ดี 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 เจ้า เป๋นสมาชิกใหม่เฮาเนาะ แม่น แม่น นั่นกะ ยินดีต้อนฮับเนาะ ยินดีต้อนฮับกับครอบครัวใหญ่ดู เออ เฮาเนี่ย แม่นแล้ว แม่นแล้ว เจ้า ดีหลายๆ แต๊ๆ เจ้า เนี่ย ตุ๊ลุงก็ถือว่ามันม่วนต๋อนตี้เฮาเปิดสายเนี่ยนะ ว่าหังเปิ้น ว่าหังโตอะ ฟังหังเปิ้นก็ลุ้นหังเปิ้นอะ ใจ๊คืนแน่ ใจ๊คืนแน่ ใจ๊คืน ใจ๊คืน นั่นกะ แม่บุญ เข้าเลย เออ แม่บุญโทรมาก็ โอ้ ยินดีกับแม่บุญแต๊ๆ แม่บุญ เจ้า กาดก้อม ฟังอยู่ เจ้า ฟังอยู่ ดีละ เจ้า เน้อ ขอบคุณ ไหว้สา ขอบคุณ เจ้า แม่บุญนี่เปิ้นก็เป๋นแฟนรายการของธรรมะคลายเครียดของโยมพิสมัยตวย เอาแถมสายนึ่ง สายตี้ 30 มีก่อ 089 955 6506 ขอบคุณปี้อ้ายเปิ้นแต๊ๆ ตักข้าว ตักบาตร 10 วัด 20 วัด 100 วัดก็ต๋าม เต้าตักข้าวใส่ปากป้อปากแม่เน้อ ศรัทธา ไปป้อนข้าวป้อข้าวแม่เน้อ ศรัทธาเน้อ เนาะ เอาตุ๊ลุงขอยกหูก่อนเนาะ โอ้ วันนี้ดีใจ๋เน้อ ได้ 29 สายตวยกั๋น แต่ทวนสายนะ สายแรกก็แม่อมร ทาดอยครังเน้อ แม่อมรมาเป๋นสายแรก สายตี้สองก็แม่สุภลักษณ์ แสนพระเจ้าแดง บ้านธิหลง สายตี้สามก็แม่จันทร์ศรี แจ้งโฮลิ้นฝาง สายตี้สี่ก็แม่จันทร์ติ๊บ เกตการาม สายตี้ห้าก็แม่สมผัส แม่ย่อยสันทราย สายตี้หกก็แม่พิน ป่าแดดในเมือง สายตี้